ދެން މިހާރު މި ހަފްތާގެ އެންމެ ފަހު ދުވަސް ބުރާސްފަތި ދުވަސް މީ. ދެން މި ހަފްތާ ނިމުމާއެކީގަ ހަމަ ޔަގީނުން ވެސް ގިނަ ފަރާތްތަކުން މިހާރު އެންމެ ބޮޑަށް ތައްޔާރުވަމުން ދާނީ އީދު ހަރަކާތްތަކަށް. ދެން މިފަހަރުގެ އީދާ ގުޅިގެން ހަމަ ގިނަ ރަށްތަކެއްގަ ވަރަށް ފޯރިގަދަކޮށް، ވަރަށް ކުލަގަދަކޮށް އީދުގެ ހަރަކާތްތައް ހިންގުމަށްޓަކާ ތައްޔާރުވަމުން ގެންދާކަން އަޅުމެންނަށް މިހާ ހިސާބަށް އައިރުވެސް އަޅުމެން އަމިއްލަ މި ކޮންމެސް ވަރަކަށް ސޯޝަލް މީޑިއާ ތެރޭ ބަލާލި ކަމުގަ ވިޔަސް ނޫނިއްޔާމު އަޅުމެންގެ މުޖުތަމަޢު ތެރޭގަ މި ދޭދޭ ތެރެއިން ދެކެވޭ ވާހަކަތަކަށް ބަލާލި ކަމުގަ ވިޔަސް ޔަގީންވެގެންދޭ. އެހެންކަމުން އަޅުމެންގެ މިއަދުގެ ޕްރޮގްރާމް ވެސް މި ނިންމާލުމުގެ ކުރިއަށް އަޅުމެން ވަރަށް ހާއްސަ އިންޓަވިއުއެއް ކުރިއަށް މިއޮތީ. މި ހާއްސަ ގޮތެއްގަ މި ސަރުކާރުން ފާހަގަކުރުމަށްޓަކާ، ބޮޑު އީދު ފާހަގަކުރުމަށްޓަކާ ތަފާތު އެކި އެކި އިންތިޒާމްތައް މި ވަނީ މިހާރުވެސް ހަމަޖެހިގެން ގޮސްފަ. އެހެންކަމުން އަޅުމެންގެ މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުމެން މި ބަލާލަނީ ހއ. ކެލާގަ އީދު ހަރަކާތްތައް ކުރިއަށް ގެންދިޔުމަށްޓަކާ ވަމުންދާ ތައްޔާރީތަކާ އަދި އެކަންކަމަށް މިވަގުތު ރަށުތެރެ ތައްޔާރުވެފައިވާ މިންވަރާ މިކަންކަމާ ބެހޭ ހާއްސަ އިންޓަވިއުއަކަށް އަޅުމެން މިހާރު މި ޖެހިލަނީ. އަޅުގަނޑާއެކު ވަރަށް މުހިއްމު ދެބޭފުޅުން އަޅުގަނޑުގެ މި ސްޓޫޑިއޯގަ ވަޑައިގެން އެބަ ތިއްބެވި. އަޅުގަނޑު އެންމެ ގާތުން މި އިންނެވީ ހަސަން ވަހީދު، އެއީ ކެލާ ޔޫތު ފޯރަމް މެމްބަރ އަދި އީދު ވިލަރެސް ކޮމިޓީގެ މެމްބަރެއް. އަޅުގަނޑުގެ ވާތްފަރާތުން އަޙްމަދު ވަހީދު އަލީ، އެއީ ކެލާގެ މި ހަމަ ޔޫތު ފޯރަމް ފައުންޑަރ އެހެންނޫންތޯ، އަދި އީދު ވިލަރެސް ކޮމިޓީގެ ވެރިޔާ. ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ކުރިއަށް މިއޮތީ ބޮޑު އީދު އެހެންނޫންތޯ. އީދުގެ ހަމަ މި ހަރަކާތްތައް އަޅުމެން ތައްޔާރުވަމުން ދާއިރުގަ ވަރަށް ބައިވަރު ކަންކަން ތިބޭފުޅުން ވެސް މިހާރު ވާނީ ފަށައިގެން ފެށިފަ ވާނީ އެހެންނޫންތޯ. ތައްޔާރީތައް ދެން މިހާރު ވަރަށް ކުރު މުއްދަތެއް ކުރިއަށް މިއޮތީ. އެހެންކަމުން ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ތައާރަފެއް ދެވިފާނެތޯ މި ކޮން ކިހާ ވަރަކަށްތޯ ތިބޭފުޅުންގެ ތައްޔާރީތައް އީދަށް މިއޮތީ؟ އަނެއް ވަހީދު އަލީ. އަޅުގަނޑު މިހާރު މި ވަނީ ހަމަ އެއްކޮށް ހަމަ ތައްޔާރުވެ ނިމިފަ. އެހެން. ހަރަކާތްތައް ވެސް ހަމަ އެއްކޮށް ފަރިތަވެ ނިމިފަ. ދެން ހަމަ އެކަނި ވަރަށް މަދު ހަރަކާތެއް މިހުރީ. މިހާރު އެދަނީ ރަށުތެރެ ޒީނަތްތެރިކުރުމުގެ މަސައްކަތްތައް ފެށިގެން ކުރިއަށް އެދަނީ. އެގޮތުން ކުޅިވަރު ކުޅުމަށް ޚާއްޞަކުރެވިފައިވާ ސަރަހައްދު ޒީނަތްތެރިކުރުމާ، އެ ސަރަހައްދު ވާންޖެހޭ ތައްޔާރީތަކާ އަދި އޭގެ އިތުރަށް ރަށުތެރޭގެ ޖެހުމަށް ބޭނުންވާ ގިޑިގެ ތައްޔާރުކުރުމާ މި ބާވަތުގެ މަސައްކަތްތައް މިހާރު ކުރަމުން އެދަނީ. އީދާ ގުޅިގެން އޮންނަ ހުރިހާ ހަރަކާތްތަކެއް މިހާރު ގާތްގަނޑަކަށް ފަރިތަކޮށް ނިމިފަ އެވަނީ. އިނގޭތޯ؟ ދެން ހަމަ އަޅުގަނޑުމެން މިތިބީ ހަމަ ޕާފޯމް ކުރުމަށް މިހާރު ތައްޔާރުވެގެން. ހަސަން ވަހީދު ވިދާޅުވެފާނެތޯ މި ގާތްގަނޑަކަށް ކިހާ އަދަދެއްގެ ޒުވާނުންނާ މި އިސް ރަށްވެހިން ވެސް މިކަންކަމުގަ އުޅުއްވާނެތޯ؟ ތައްޔާރީތައް ކިހާވަރެއްގެ ބައިވެރިވުމަކާ އެކުގަތޯ މިފަހަރުގެ ތައްޔާރީތައް ކުރިއަށް މިހާރު ކުރިއަށް ކޮން އޮތީ؟ ޝުކުރިއްޔާ އިނގޭތޯ. ކުރީ އަހަރުތަކަށްވުރެ މާ ބޮޑަށްވެސް ފުރިހަމަވާނެ އިނގޭތޯ. ދެންމެ ހަމަ ތި ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންގެ ދޮށީ އުމުރުފުރާގެ ބޭފުޅުންނާ ޒުވާނުން އެއީ ހަމަ ދެ ޖިންސުގެ ވެސް ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް އެ ބައިވެރިވުން ހުރި ހުރިހާ ދާއިރާތަކެއްގެ ތެރެއިން އަޅުގަނޑުމެންނާ އެކީގަ މި މަސައްކަތުގަ އެބަ އުޅުއްވާ. ދެން ހަމަ އެއީ މިފަހަރު ހަމަ އަޅުގަނޑު ގަބޫލުކުރާ ހިތް އޮތީ ސަރުކާރުން އަޅުގަނޑުމެންގެ މި ކެލާގެ މި ޒުވާނުންނަށް އަދި ޖުމްލަ ގޮތެއްގަ ހުރިހާ ރައްޔިތުން ހިމެނޭ ގޮތަށް އީދުގެ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އީދު ފާހަގަކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ސަރުކާރުން ފޯރުކޮށްދިން ވަރަށް ބޮޑު މި ލުއިފަސޭހަކަމެއް ނުވަތަ ކުރިއެރުމަކަށް ވެގެންދާނެ މިކަން. އަދި ހާއްސަ ގޮތެއްގަ އިޖްތިމާއީ ގޮތުން މި އޮންނަ ގުޅުން ވަރަށް ބޮޑަށް ބަދަހިވެގެންދާނެ އިނގޭތޯ. ހަމަ ހުރިހާ ޒުވާނުން ވެސް ޖުމްލަ ގޮތެއްގަ ހަމަ ކެލިއަށް ނިސްބަތްވާ ހުރިހާ ރައްޔިތުން ވެސް މިކަމުގަ ހަމަ ޝާމިލުވެ އެބަ އުޅުއްވާ. އަދި ހަމަ މިއާ އެކީގަ ހަމައެކަނި ކެލާކޮޅަކުންނެއް ނޫން އިނގޭތޯ. މާލޭގަ އުޅުއްވާ ޒުވާނުން ވެސް އަޅުގަނޑުމެންނާ އެކީގަ ހަމަ މަސައްކަތުގަ އެބަ އުޅުއްވާ. އެކަމަށްޓަކާ އެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ޔޫތު ފޯރަމްގެ ނަމުގަ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން. ތި ފާހަގަކުރެއްވިހެން އަނެއް އަޅުގަނޑަށް މި ހަމަ ޔަގީންކުރާ ހިތް އޮތީ އެއްބައިވަންތަކަން ވަރަށް ބޮޑަށް ފެނިގެންދާ ކަމެއް. ހާއްސަ ގޮތެއްގަ އަޅުމެން މިކަހަލަ ހާއްސަ ދުވަސްތަކުގަ އެހެންނޫންތޯ. އަނެއް މި ރަށު ފެންވަރުގަ އަދި އަތޮޅު ފެންވަރުގަ ކުރިއަށްދާ މިކަހަލަ ހަރަކާތްތަކުގަ މި ބައިވެރިވުން އަޅުމެން އަބަދުވެސް ބަލައިގެން ވަނީ އެކަހަލަ ގޮތަކަށް. ޒުވާނުންގެ ވާހަކަ އަޅުމެން ދެއްކިއްޖެ، އިސް ރަށްވެހިންގެ ވާހަކަ އަޅުމެން ދެއްކިއްޖެ. މި އަތޮޅާ އަދި މި އަތޮޅުގެ ހިމެނޭހެން ރަށްތަކުގެ ބޭފުޅުންގެ އިތުރުން މާލޭން ވެސް ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑަށް ހީވަނީ ހަމަ ސީދާ މިކަމަށް ހާއްސަކޮށް ދަތުރު ހަދައިގެން ޔަގީންކުރަން އިނގޭތޯ ތައްޔާރުވެގެން ދާނެ ކަމަށް އާއިލާތަކާ އެކުގަ. އެހެންކަމުން އާއްމުކޮށް ރަށުގަ ތިއްބަވާ ބޭފުޅުންނަށްވުރެ ރަށަށް އަންނަ ބޭފުޅުންގެ އަދަދު ގިނަވެގެން އެބަދޭ. އެހެން ކިހިނެއްތޯ މި އިންތިޒާމްތައް ތިބޭފުޅުން ހަމަޖެހިފަ މިވަނީ؟ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ތި ވިދާޅުވި ގޮތުން އަޅުގަނޑު މި ބަލަނީ އުއްމީދު މި ކުރަނީ ގާތްގަނޑަކަށް 1500އާ 2000އާ ދެމެދުގެ މީހުން ކެލައަށް މި ބުރުގަ ލާނެ. ދެން ބައެއް ބޭފުޅުން މިއަދު އަޅުގަނޑާ ސުވާލު ކުރޭ. އާނ، މި ކެލައަކު މިވަގުތު ޖާގައެއް ނުލިބޭ. އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެފަދަ ފަރާތްތަކަށް ޖާގަ އެބަހުއްޓޭ. އިނގޭތޯ؟ ޖާގަ އެބަހުއްޓޭ، ވަޑައިގަންނަވަން ވިއްޔޭ. ދަތުރުތައް ވެސް ހަމަ އަޅުގަނޑުމެންގެ އެބަހުއްޓޭ އެރޭންޖް ކުރެވިފަ. އަޅުގަނޑު މިދަނީ ފްލައިޓުތައް ވެސް އިތުރު ކުރެވޭތޯ މަސައްކަތް ކުރަން މިދަނީ. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ރަށުކޮޅުގަ މާލެ ދަތުރު ކުރާ އެއް ބޯޓު އޮތީ ޙައްޖު ދުވަހުގެ ކުރީ ދުވަހު ހަމަ އޮފީސް ނިމިގެން ހަމަ ވަޑައިގަންނަވަން ހުރިހާ ބޭފުޅުން. އިނގޭތޯ ވަޑައިގަންނަވަން ވިއްޔޭ. ދެން ކެލާގެ ތެރޭގަ މަޑުކުރެވޭނެ ގޮތްގޮތް އެބަހުރި. އިނގޭތޯ ވަރަށް ހެޔޮ އަގުގަ އަޅުގަނޑު ދަންނަވާނެ ކަމަށް، ޖުމްލަ ގޮތެއްގަ ހަމަ ވަރަށް މި އަނެއް ޖީބަށް ލުއި އަގެއްގަ ތިބެވޭނެ އިންތިޒާމްތައް އެބަހުއްޓޭ. ދެން ރަށު ތެރޭގަ ހުންނާނެ ކެލައަކީ ކެފޭ ރެސްޓޯރެންޓްތައް ހުރި ރަށެއް. އެހެންވީމަ ކައިބޮއެ އުޅޭކަށް ވެސް ދައްޗެއް ނުވާނެ. ދެން އަޅުގަނޑުމެން އެންމެ ޚާއްޞަ ކަމަކީ އަޅުގަނޑުމެން މި ކުޅިވަރުތަކުގެ ހަރަކާތްތަކުގަ ބައިވެރިވެވޭނެ އިނގޭތޯ މެހެމާނުންނަށް. ކެލެއަށް އީދަށް ވަޑައިގަންނަވާ ބޭފުޅުން މިހާރު ހަމަ ޓީމު ހައްދަވަން އިނގޭތޯ. ތިން ހަތަރު މީހުންގެ ޓީމު މިސާލެއް ކެއުމުގެ މުބާރާތުގަ ބައިވެރިވަން ބޭނުން، ކެނޯ ރޭހުގަ ބައިވެރިވަން ބޭނުން، ވާދިމުގަ ބައިވެރިވަން ބޭނުންވާ ކަމަށް ވާނަމަ، ހަމަ މިހާރު ތިން ހަތަރު މީހުން ވެގެން ހަމަ ޓީމެއް އެކުލަވާލައިގެން ހަމަ ތައްޔާރުވަމުން އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި އީދަކީ އެންމެންނަށް އަންނަ އީދެއް ގޮތުގަ އަޅުގަނޑުމެން މިއޮތީ. މި ކެލާގަ ހަމަ އެކަނި ތިއްބެވި ބޭފުޅުންނަށް ޚާއްޞަ އީދެއް ނޫން އިނގޭތޯ. ވަރަށް ފޯރި ގަދަކޮށް އެހެންނޫންތޯ މިހާރުވެސް ހަމަ މި އަޅުގަނޑު ތި އަޒުމް އިނގޭތޯ ވަރަށް ވަރުގަދަ ހަމަ. އަޅުގަނޑުވެސް ހަމަ ހިތަށް އަރާ އަޅުގަނޑުވެސް ހަމަ ދާން ވަރަށް ބޭނުންވޭ. ހަސަން ވިދާޅުވި އަޅުގަނޑަށް މި ތައްޔާރީތަކުގެ ވާހަކަ ދައްކާލާއިރުގަ އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުން އެބަކަންނޭ މިފަހަރު އީދަށް ހާއްސަކޮށްގެން ހާއްސަ ލަވައެއް ވެސް އެހެންނޫންތޯ ތައްޔާރު. ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މި ލަވަޔާ ބެހޭ މައުލޫމާތު ހިއްސާކޮށްދެވިދާނެ. އާދެ، މި ލަވަޔަކީ އަޅުގަނޑުމެން މި ވަހީދު ދެން ބޮޑަށް އޭގަ އިސްކޮށް މި އުޅުއްވި ލަވަ ތައްޔާރު ކުރުމުގަ. ދެން ޖުމްލަ ގޮތެއްގަ ލަވާގަ ބައްޓަން ކުރެވިފަ މި އޮންނާނީ ކެލެއަށް ޒިޔާރަތް، މި ފުރުސަތުގަ މި ކެލެއަށް ޒިޔާރަތް ކުރެއްވުން އެއީ އެންމެ ރަނގަޅު ކަމެއް ގޮތުގަ ދެންނެވިފަ ރިކުއެސްޓް ކުރެވިފަ. އެހެންނޫންތޯ؟ މިއާ އެކުއެކީގަ މި ލަވާގެ ތެރޭގަ މާޒީގެ ތެރެއިން ހިމެނިފަ ހުރި ބައެއް ވީޑިއޯ ކޯލްތަކާ އެއްޗެއް މިހާރު ހުންނާނެ. މި ލަވާގަ މި އިންކްލޫޑް ކުރެވިފަ ހުންނާނެ އިނގޭތޯ. އެއީ ދެން އަދި އޭރަށްވުރެ މިހާރު އަދި މާ ބޮޑަށް ރަނގަޅުވާނެ އިނގޭތޯ. މިފަހަރުގެ އީދު ހަމަ މިއަށްވުރެ މާ ބޮޑަށް ހަމަ ކުލަގަދަވެ ރަނގަޅުވާނެ. ދެން ލަވަޔަކީ ހަމަ ޖުމްލަ ގޮތެއްގަ ހުރިހާ ރައްޔިތުންނަށް ވެސް ހަމަ މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި މި ވިސްނުމުގަ މި އީދު ޗުއްޓީއަށް ހަމަ ހޭދަކޮށްލަން އެންމެ ރަނގަޅުވާނެ އެއްރަށަކަށް ކެލާ ވާނެ ކަމަށް އަޅުގަނޑު މި ދަންނަވަނީ. ވަހީދު މީގަ ކޮންމެސް ވިދާޅުވާ މި އެންމެ ބޮޑަށް އެކަމުގަ އުޅުއްވި ފަރާތް ވީމަ އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންގެ މި ލަވާގަ ބަލާލާފަ އޮންނަނީ މައިގަނޑު ތިން ބަޔަކަށް އިނގޭތޯ. ފުރަތަމަ ބައި މިއޮންނަނީ ކެލާގެ ރީތިކަމުގެ ވާހަކަ އިނގޭތޯ. ކެލާގެ އުފެދިފައި ގޮތާ ކެލާގެ ގުދުރަތީ ރީތިކަމުގެ ވާހަކަ. ދެވަނަ ބައިގަ އަޅުގަނޑުމެން ދައްކަނީ ކެލާގެ ހުރި ސަގާފީ ކުޅިވަރުތަކުގެ ވާހަކަ. މި އީދަށް ޒިޔާރަތްކުރައްވާ ފަރާތްތަކަށް މި ފެންނާނެ ކުޅިވަރުތަކުގެ ވާހަކަ، ސަގާފަތުގެ ކުޅިވަރު، ސަގާފަތް އަޅުގަނޑުމެން މި ދައްކައިދެނީ. ތިންވަނަ މި ބައިގަ އަޅުގަނޑުމެން މި ދައްކަނީ، ލަވާގެ ތިންވަނަ ބައިގަ މި ދައްކަނީ އަޅުގަނޑުމެންގެ ސިފަތައް، ކެލާ ރަށްވެހިކަމުގެ ސިފަތައް، އެމީހުންގެ ހުރި ގައިގެ ހުރި ކިބާގެ ހުރި ސިފަތައް، މެހެމާނުދާރީ އަދާކުރުމާ މިހެން ހުރި ރީތި ސިފަތަކުގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެން ލަވާގެ މައިގަނޑު މަފްހޫމަކީ މިފަހަރުގެ އީދުގެ ހިތަކީ ކެލެޔޭ، މި ހިތް ދެކެލުމަށްޓަކާ ހުރިހާ ބޭފުޅުން ކެލެޔަށް ވަޑައިގަންނަވާށޭ. ތި ހިތް ހަމަ ގައިމުވެސް މި ފެނިލަން އަޅުގަނޑުވެސް ކެތްމަދުވެއްޖެ އިނގޭތޯ. އަޅުގަނޑުގެ ބެލުންތެރިންވެސް ހަމަ ބޭނުންވާނެ ތި ލަވަ ކޮންމެސްވަރަކަށް ހަމަ މި ބަލާލާ އިންސާފު ކޮށްލަން. އެހެންނޫންތޯ؟ އެހެންވީމަ މިހާހިސާބުން އަޅުގަނޑުމެން މި ބަލާލަނީ މި ލަވަޔަށް އިނގޭތޯ. އީދަށްޓަކާ ފަރިވެއްޖެ މެލިމާމެލާ. އީދުގެ މަޖާ ފޯރިން ހިނިތުންވެލާ. އީދުގެ ހިތަށްވާތީ މިފަހަރު ކެލާ. އަންނާށޭ އަތުނޭ ދެކިލަން ކެލާ. އީދަށްޓަކާ ފަރިވެއްޖެ މެލިމާމެލާ. އުނިކަން ނުމެވާ ގުދުރަތު ނަލަ މަލަ ރީތިވި މަންޒަރު. ފުރިހަމަ ދެކެލާ. ތަނަވަސްވި ފަޅުން އަލި އަލި މޫދުން ދޮންވެލި ތުނޑިޔާ އުފަލުން ގޮސްސާ. ފިނިކަން ލިބޭ ބިޔަ މަގުތަކުގަ. ރުއްގަހު ހިޔަލުން ފިނިކަން ހޯދާ. ހުނި ޖެހުނު މަލުން އެކި އެކި ކުލައިން. ހިތްތައް މިއަބީރު އެކި ވަސް ފަތުރާލާ. އީދުގެ ހިތަށްވާތީ މިފަހަރު ކެލާ. އަންނާށޭ އަތުނޭ ދެކިލަން ކެލާ. އީދަށްޓަކާ ފަރިވެއްޖެ މެލިމާމެލާ. ފަސް އެޅެ އީދަށްޓަކާ ފަރިވެއްޖެ މެލިމާމެލާ. އީދުގެ މަޖާ ފޯރިން ހިނިތުންވެލާ. އީދުގެ ހިތަށްވާތީ މިފަހަރު ކެލާ. އަންނާށޭ ކަތުނޭ ދެކިލަން ކެލާ. އީދަށްޓަކާ ފަރިވެއްޖެ މެލިމާމެލާ. އީދުގެ ހިތަށްވާތީ އެހެންނޫންތޯ ކެލާ. އަދި މިއޮތީ އީދަށްޓަކާ ފަރިވެ ފޮޅިފަ ކެލާ ތައްޔާރަށް. އަޅުމެންނަށް މި ވީޑިއޯއިން އަސްލު ވަރަށް ބޮޑަށް ފެނިގެން ގޮސްފި އިނގޭތޯ މި ސަގާފަތަށް އަސްލު އަހައްމިޔަތުކަން ދީފައި ވަރު. އޭގެ އިތުރުން ތައްޔާރީތައް އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ވީޑިއޯގެ ތެރެއިން ފެނިގެން ހިނގައްޖެ. އަދި ކެލާގެ ރީތިކަން އެހެންނޫންތޯ ތުނޑި. އަޅުމެންގެ ޕީއެސްއެމްގެ ހުރިހާ ޗެނަލްތަކުން ކެލާގެ ކުރިޔަށްދާ ހުރިހާ ކުޅިވަރުތަކެއް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން ދާނެ. މިފަހަރުގެ އީދު ފޯރިގަދަކޮށް ހަމަ ދިއުމަށްޓަކާ މި ލަވަ އެކަނި ބަލާލުމުން އަޅުމެންނަށް ކެލާ ތައްޔާރުވެފަވާ މިންވަރު އަޅުމެންނަށް ހަމަ ޔަގީން އެނގި ހިނގައްޖެ އިނގޭތޯ. އާދެ، ވަރަށް ފުރިހަމަ ލަވައެއް އެހެންނޫންތޯ. ތިބޭފުޅުން މި ގާތްގަނޑަކަށް ކިހާ ދުވަހަކުން ތައްޔާރުކޮށްފަވާ ލަވައެއްތޯ؟ މި ލަވަޔަކީ އަޅުގަނޑު ދަންނަވާނީ މާ ގިނަ ދުވަހެއް ނޫނޭ. ދެން ލަވަ އަޅުގަނޑުމެން ޑިރެކްޓް ތައްޔާރުކޮށްފިން ވަރަށް ކުރީގަ. ދެން މި ލަވާގަ މި އޯޑިއޯ މި ތައްޔާރު ކުރުމުގަ މީގެ މި މަސައްކަތުގަ ސޮބާ މި މަސައްކަތް ކުރީ. ސޮބާޔާ ޝަހީދާ ދެ ބޭފުޅުން މި. އެ ދެ ބޭފުޅުންގެ މި އަސްލު ކިޔުން މީގަ ދެން ފުރިހަމަ ވެގެން މިއައީ. ދެން އަޅުގަނޑުމެން މިއަށް އެއްކުރެވިފަ ވީޑިއޯތަކީ އަޅުގަނޑުމެން މާޒީ ވެދިޔަ އީދުތަކުގަ ކެލާގަ ހުރި ބައެއް ކުޅިވަރުތަކާ ހަމަ އެ ކުޅިވަރުތައް މި ފަހަރު ހަމަ ފެންނާނެ. އެއަށްވުރެ ފުރިހަމަކޮށް، އެއަށްވުރެ ރަނގަޅަށް ބެލުންތެރިންނަށް ފެނިގެންދާނެ. ކެލައަކީ ސަގާފަތުގެ ރަށެއް، ސަގާފީ ކުޅިވަރުތައް ހަމަ ކެލާގެ ރައްޔިތުންނަކީ ސަގާފީ ކުޅިވަރުގަ ހަމަ ރާއްޖޭގެ މަޝްހޫރު ރަށެއް. ޚާއްޞަ ގޮތެއްގަ މަލިކުދަނޑި. މަލިކުދަނޑަކީ ދިވެހި ރާއްޖޭގެ އެހެން އެއްވެސް ރަށެއްގެ އެއްވެސް ބަޔަކު ޖަހާ އުޅޭ ދަނޑިއެއް ނޫން. ދެން ބައެއް ބޭފުޅުން ވިދާޅުވާނެ މަލިކުދަނޑި ތެރޭގަ މި ހިމެނޭ މާލީ ދަނޑި އެހެން ރަށްރަށުގަ ޖަހައޭ. އެކަމަކު އެ ދަނޑީގަ ވެސް މަލިކުދަނޑީގަ ކެލާ މި ޖަހާ މާލީ ދަނޑީގަ ހުންނަ ތަފާތުތަކެއް ނުފެންނާނެ އިނގޭތޯ. އެހެންވީމަ އަދި އޭގެ އިތުރަށް މި ގާއޮޑި، ބިލެއްދަފި ނެގުން، މި ކުރުފަލި ޖެހުން، މިކަހަލަ ކުޅިވަރުތަކަކީ ހަމަ ކެލައަށް ޚާއްޞަ ކުޅިވަރު. ދެން އަޅުގަނޑުމެން އޭގެ އިތުރަށް ހަމަ ފޯރި ގަދަކުރުމަށްޓަކާ ސަގާފަތުގެ ތެރޭގަ ހިމެނޭ ލަނގިރި، މުލީ މީހުންގެ ލަނގިރި އަޅުގަނޑު މި ފަހަރު ކެލާގަ އޮންނާނެ. އަޅުގަނޑު ބަލަނީ ދެވަނަ ޝޯ ނުވަތަ ތިންވަނަ ޝޯގަ އޮންނާނެ ކަމަށް. ދެން އަޅުގަނޑުމެންގެ މި މިއުޒިކް އިނގޭތޯ، މިއުޒިކް ތެރޭގަ އަޅުގަނޑު މި ހިމެނެނީ ހަމަ ލައިވް މިއުޒިކް. ކެލާ މީހުންނަކީ އާންމު ގޮތެއްގަ ލައިވް މިއުޒިކަށް ބޮޑަށް ސަޕޯޓް ކުރާ ބައެއް. ޚާއްޞަ ގޮތެއްގަ ގުޑުވާލެވޭ ކަހަލަ، ނަށާލެވޭ ކަހަލަ ލަވަތައް ގެނެސްދިނުމަށްޓަކާ ވަރަށް ބޮޑަށް ސަޕޯޓް ކުރައްވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަނީ، އަޅުގަނޑުމެންގެ ސަރަހައްދުން ހަނިމާދޫ ބޭންޑް އަޅުގަނޑުމެންނާ އެއްކޮށް އޮންނާނެ ހުރިހާ ރެއެއްގެ ޝޯ ހުށަހެޅުމަށްޓަކާ. ދެން އޭގެ އިތުރަށް މި ޒަމާނީ ގްރޫޕެއް ވެސް އަޅުގަނޑުމެން އެބަ ގެންދަން. އެގޮތުން ގޮމަ ގްރޫޕުގެ ފަރި ހަރަކާތްތައް އަޅުގަނޑުމެން ފެންނާނެ. އެކަމަކު އަޅުގަނޑުމެން ބަލަނީ އެ ހުރިހާ ހުށަހެޅުންތަކެއް ވެސް އަޅުގަނޑުމެންނަށް ފެންނާނެ މިފަހަރު ދިވެހި ސަގާފަތާ ދިވެހިންގެ އާދަކާދަތައް ދައްކުވައިދޭ މި ހަރަކާތްތަކެއްގެ ގޮތުގައި. އެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަގާފަތަށް، ދިވެހި ކުޅިވަރުތަކަށް، ދިވެހި ލަވަތަކަށް، ދިވެހި ނެރުންތަކަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ އީދުގަ މިފަހަރު ހުންނާނެ ވަރަށް ބޮޑަށް ސަމާލުކަން ދީފަ. އެހެންވީމަ ގޮމަ ގްރޫޕުން ވެސް އަޅުގަނޑުމެން ހުށަހަޅައިދޭނީ ދިވެހި ސަގާފަތް ދައްކުވައިދޭ ކަހަލަ ލަވަތައް، ދިވެހި ސަގާފަތުގެ މަންޒަރުތައް އެބޭފުޅުން ދައްކުވައިދޭތޯ ބަލާފަ ހުންނާނެ. އާދެ، ހަމަ އަޙްމަދު ވަހީދު ފާހަގަކުރެއްވިހެން އަނެއް ހަމައެކަނި މި ސަރުކާރުން މި ގައުމީ ފެންވަރެއްގަ މިކަން ފާހަގަކުރާތީ އެކަންޏެއް ނޫން އިނގޭތޯ ކެލާގެ. އެހެންނަމަވެސް ކެލާއަކީ އީދު ފާހަގަކުރުމުގަ އަބަދުވެސް ވަރަށް ފޯރިގަދަ ރަށެއް ގޮތުގަ ފާހަގަކުރެވިފަ. ތި ފާހަގަކުރެއްވިހެން ހާއްސަ ގޮތެއްގަ ސަގާފީ ހަރަކާތްތައް ވެސް ވަރަށް ތަފާތު އެހެންނޫންތޯ ކެލާގަ މި ކުރިއަށް ގެންދާ ގޮތް. އަޅުމެންގެ މި ރާއްޖޭގެ އެހެނިހެން ރަށްފުށުގަ މި ފެންނަ ކަހަލަ ގޮތަކަށް ނޫން އަދި މުޅިއެކު މިއޮތީ. އަނެއް ކޮން ހަރަކާތްތަކެއްތޯ ތިބޭފުޅުން އެންމެ ބޮޑަށް ތައްޔާރުވަމުން ގޮސްފަ ވާނީ، އެންމެ ފޯރިގަދަވެގެން ދާނީ މީގެ ތެރެއިން ކޮން ހަރަކާތެއް ގޮތުގަ ފާހަގަކުރަނީ؟ އާދެ، މިފަހަރުގެ އީދުގަ މިވެނި ހަރަކާތެކޭ މި އެންމެ ފޯރިގަދަވާނީ، އެހެން ވަކި ފާހަގަކުރެވެން ހަރަކާތެއް ނޯންނާނެ އިނގޭތޯ. ކޮންމެ ހަރަކާތަކީ ވެސް ހަމަ ވަރަށް ފުރިހަމަކޮށް ވަރަށް ފޯރިގަދަކޮށް ދާނެ އިނގޭތޯ. ދެން ވަހީދު ކުރިން ވެސް ފާހަގަކުރެއްވި ފަދައިން އެކަމަށް މިހާރު ގާތްގަނޑަކަށް ހަމަ ވާންޖެހޭ ހުރިހާ ތައްޔާރީތަކެއް އަޅުގަނޑުމެން ހެރި ވެ ނިމިފަ. އެހެންނޫންތޯ؟ ދެން މީގަ މި އަދި އެއްކަމެއް ފާހަގަކޮށްލަން އަޅުގަނޑު ގަސްތުކުރަން. އަދި މިހާތަނަށް ކެލާގަ ނުކުރާ ކަހަލަ އެއްކަމެއް މީ އާއިލީ ހަވީރު. އެހެންނޫންތޯ؟ އާއިލީ ހަވީރެއް އަޅުގަނޑުމެން އެބަ އިންތިޒާމު ކުރަން. މި އާއިލީ ހަވީރަކީ އާއިލާގެ އެންމެ ކުޑަކުއްޖާއިން ފެށިގެން ކާފަ މާމަޔާ ހަމަޔަށްވެސް ކޮންމެސް ކަހަލަ ގޮތަކަށް އޭގަ ބައިވެރިވުމެއް ދައްކާލެވޭ ކަހަލަ ގޮތަކަށް އިންތިޒާމް ކުރެވިގެން ދާ އާއިލީ ހަވީރެއް މީ. މިވެސް ވަރަށް ފުރިހަމަވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަނީ. މިސާލަކަށް ދަންނަވާ ނަމަ، އުމުރުން ވަރަށް ދޮށީ އުމުރުފުރާގެ މި ކާފަ ނުވަތަ މާމަޔަށްވެސް މި ގޮނޑީގަ އިންނަވާފަ ތެދުވެލާފަ އެ ކުރަންޖެހޭ ކަމެއް ކޮށްލެވޭ ކަހަލަ، އެ ބައިވެރިވުމާ އެކީގަ އެ ބޭފުޅުންނަށްވެސް އެކަ އީދުގެ ކޮންމެސް ޕްރޮގްރާމެއްގަ ބައިވެރިވުމުގެ އެ އުފާ އެ ބޭފުޅުންނަށް ލިބިގަނެވޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑު މި ފަހަރު މި ހަމަ އިންތިޒާމް ކުރީ. ވަރަށް ރަނގަޅު ވާހަކަ އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ މި އިންޓަވިއު ނިންމާލުމުގެ ކުރިން ވެސް އެންމެ މުހިއްމު އެއް ވާހަކަ އަޅުގަނޑު ޖެހެން ކަން ފާހަގަ އީދު ސައި އެހެންނޫންތޯ. އީދު ސައި އީދުގެ ތެރޭގަ ހަމައެކަނި ކުޅިވަރުތަކުގެ އިތުރުން އަޅުމެން އީދަކީ އާއްމުގޮތެއްގަ ކެއުމުގެ ތަފާތު އެކި އެކި އިންތިޒާމްތައް ހަމަޖެހިފަ ހުންނަ އަނެއް މި ދުވަސްތަކީ އީދުގެ ދުވަސްތައް. ހާއްސަ ގޮތެއްގަ އީދަށް ހާއްސަ ކަމެއް މި އީދު ސަޔަކީ ދެއްތޯ. ކޮންކަހަލަ އިންތިޒާމްތަކެއްތޯ މި އީދު ސައިގެ ގޮތުގަ ތައްޔާރު؟ އަޅުގަނޑުމެންގެ އީދު ސައިގަ މި ފަހަރު މި އީދު ސައި މި އިންތިޒާމް ކުރަނީ އަސްލު ކައުންސިލް އިދާރާއިން އިނގޭތޯ. ހަމަ އީދު ސައި އޮންނާނެ އީދު ނަމާދަށް ފަހުގަ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން ޚާއްސަ އިތުރު ސައެއް އެބަ ބާއްވާ މި ފަހަރު. އެ ސަޔަކީ މެހެމާން ސުފުރާގެ ނަމުގަ ބާއްވާ ސައެއް އިނގޭތޯ. އެއީ ހަމަ ކެލެޔަށް ޒިޔާރަތް ކުރައްވާ ހުރިހާ މެހެމާނުންނަށް ދައުވަތު އޯޕަންކޮށް ހުޅުވިފަ އޮންނަ މި ސުފުރާ އިނގޭތޯ. އެއްދުވަހެއްގެ އަޅުގަނޑަށް ހީވަނީ ހަވީރު ސައިފޮދެއް އޮންނާނެ. އެ ތާރީޚު ވެސް އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރެވެނީ އެއީ ދެވަނަ އީދު ދުވަހުގެ ހަވީރުހެން އިނގޭތޯ. ދެވަނަ އީދު ދުވަހުގެ ހަވީރު އަޅުގަނޑުމެން އޮންނާނެ ހުރިހާ މެހެމާނުންނަށް ޚާއްޞަކޮށްފަ އޮތް ސުފުރާއެއް. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން އީދު ގޮނުގެ ނަމުގަ އިނގޭތޯ، އީދު ގޮނުގެ ނަމުގަ އުމުރުން ދުވަސްވެފަ މި ހަރަކާތުގެ ބައިވެރި ނުވެވޭ ބޭފުޅުންނަށް އޭގެ އުފަލުގަ ބައިވެރިކުރުމަށްޓަކާ އަޅުގަނޑުމެން އީދު ގޮނުގެ ނަމުގަ ހަރަކާތެއް އަޅުގަނޑުމެން އެބަ ހިންގަން. އޭގެ މާނައަކީ ގޭގެ އެބަ ތިބޭ، ގޭގޭގަ ހަމަ އެނދުމަތި ވެފަ ތިއްބަވާ ބޭބޭފުޅުން ވެސް ނޫނީ ތަންތަނަށް ވަޑައި ނުގެންނެވޭ ވަރުގެ ބޭބޭފުޅުން ވެސް ދަނޑިގަނޑާ ނުވަތަ ގޮނޑީގަ އުޅުއްވާ. އެފަދަ ފަރާތްތައް ވެސް މި އީދުގަ ބައިވެރިކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން އޮންނާނެ ފުރަތަމަ އީދު އޮންނާނެ އީދު ގޮނުގެ ނަމުގަ ހަރަކާތެއް. އޭގެ މާނައަކީ އެއިން ކޮންމެ ބޭފުޅަކަށް އީދު ގޮނުގެ ނަމުގަ ހަދިޔާއެއް ލިބިވަޑައިގަންނަވާނެ. ދެން އަޅުގަނޑުމެންގެ އެންމެ ޚާއްޞަ ކަމަކީ މިފަހަރުގެ އީދުގަ މި ހަމައެކަނި އަޅުގަނޑުމެން ޔޫތު ފޯރަމުން މީތި އިސްވެ ހަރަކާތްތެރި ވިޔަސް މީ މުޅި ކެލާ ޝާމިލްވާ އީދެއް އިނގޭތޯ. އެހެންވީމަ ހުރިހާ މުއައްސަސާތަކެއްގެ ބައިވެރިވުން އަޅުގަނޑުމެން އެބަ ފެނޭ. ކެލެޔަށް ވަޑައިގަންނަވާ މެހެމާނުންނަށް މެހެމާންދާރީ އަދާކުރުމަށް ނުވަތަ ވެލްކަމް ލަވައެއްގެ ގޮތުގަ މި ލަވަ މި ހުށަހަޅައިދެނީ ވެސް ކެލާ ސްކޫލުގެ ވަރަށް ތުއްތު ކުދިންކޮޅެއް އިނގޭތޯ. ތުއްތު ކުދިންކޮޅެއް. ދެން ހަމަ އެގޮތަށް ބަލާއިރު ސިއްހީ މަރުކަޒުގެ ބައިވެރިވުން އޮންނާނެ، ފެނަކާގެ ބައިވެރިވުން އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑު ބަލަނީ އެ ހުރިހާ މުއައްސަސާތަކެއް ގުޅިގެން މުޅި ކެލާ އެއްކޮށް އެއްބައިވަންތަ ކަމާއެކުގަ ފާހަގަކުރެވޭ އީދެކޭ މި އީދަކީ. އާދެ، ހަމަ އަޅުގަނޑު ހަމަ ޝައްކެއް ނުކުރޭ އިނގޭތޯ ތިބޭފުޅުންގެ ތައްޔާރީތައް މި ވަގުތު އަޅުގަނޑުގެ މި އިންޓަވިއުގަ ތި ފާހަގަކޮށްލި މިންވަރުން އަޅުގަނޑު ހަމަ ތިކަމުގެ ފޯރި މިންވަރު އަޅުގަނޑަށް އެނގޭ. ދެން ވަގުތު އެއްގޮތުން އަޅުގަނޑަށް އިންޓަވިއުގަ ދެން އަނެއް ހަމަ ކޮންމެ ބޭފުޅަކަށް އެއް ފުރުސަތު އަރުވާނެ އިނގޭތޯ މި އެންމެ ފަހު އެއްޗަކަށް ދަންނަވާލަން ބޭނުންވާ އެއްޗެއް ކަމުގަ ވަނީ ހަމަ އެގޮތުން އަނެއް ހަސަން ވަހީދު. އާދެ، ހަމަ އަޅުގަނޑު އޮތީ ހަމަ އެންމެ ވާހަކައެއް ދަންނަވާލަން އިނގޭތޯ. ބައެއް ބޭފުޅުން ވަރަށް މާޔޫސްކަމާއެކީގަ އެބަ ވިދާޅުވޭ، ތިމަންނަމެންނަށް މިފަހަރު ކެލެއަށް ހަމަ ނުދެވޭ ގޮތް ހެއްޔޭ މި ވަނީ، ދަތުރެއް ނުލިބެޔޭ، މި ސީޓެއް ނުލިބެޔޭ ފްލައިޓަކުން. އަޅުގަނޑު މި ދަންނަވާނީ އަދި ޓްރައި ކުރައްވާށޭ އިނގޭތޯ. މި އިރާދަކުރެއްވިޔާ ހަމަ އެ ފުރުސަތު ލިބިގެން ދާނެ، މާޔޫސްވެ ނުލައްވާށޭ. ހުރިހާ އިންތިޒާމްތަކެއް ވެސް އިރާދަކުރެއްވިޔާ ހަމަޖެހިގެން ދާނެ. ދެން ދެވަނަ ކަމަކަށް އޮންނާނީ ކެލާގަ ކެލެއަށް ވަޑައިގަންނަވާ މި އެކޮމޮޑޭޝަންގެ ކަންތައްތައް. ދެން އެކަންތައްތަކުގަ ވެސް މި ޚުދު އަޅުގަނޑުމެން ޕާސަނަލީ ވެސް އެ ބޭފުޅުންނަށް އިރާދަކުރެއްވިޔާ ޔޫތު ފޯރަމްގެ ފަރާތުން އެސިސްޓް ކޮށްދޭނަން އިނގޭތޯ. އެ އެހީތެރިކަން ލިބިގެން ދާނެ. އެހެން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑު ހަމަ މަރުހަބާ ދަންނަވަން، ހަމަ ވަޑައިގަންނަވަންވީ އިނގޭތޯ. މީ ހަމައެކަނި އަޅުގަނޑު ދަންނަވާލަން. އާދެ. އަޅުގަނޑު ދަންނަވާލަން އޮތީ މިފަހަރުގެ އީދުގެ ހިތަކީ ކެލެޔޭ. ހުރިހާ ބޭފުޅުން ވެސް ކެލެޔަށް ވަޑައިގަންނަވާށޭ. އާދެ. ވަރަށް ބޮޑު ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންވެސް ވަޑައިގެން އަޅުގަނޑަށް ތި ދެއްވި މައުލޫމާތު އިނގޭތޯ. ކެލާގެ އީދުގެ ތައްޔާރީތައް މިހާރު ހުރި ގޮތް ވަރަށް ތަފްސީލްކޮށް ވިދާޅުވެ ދެއްވާފަ. އަދި ކެލާ ދާންވީ ސަބަބުވެސް ވަރަށް ރަނގަޅަށް ވިދާޅުވެ ދެއްވާފަ. އަޅުގަނޑު އުއްމީދަކީ ވީހާވެސް ގިނަ ފަރާތްތަކުން މާލޭން ވެސް ހަމަ ދަތުރު ހައްދަވައިގެން ތި ފާހަގަ ކުރެއްވިހެން ހަމަ އަނެއް ކެލެއަށް ގޮސް ހަމަ މި އީދުގެ ފޯރި އެންމެ ރަނގަޅު ގޮތުގަ މި ހިތް ބަލާލަން އެހެންތޯ ކެލާގެ މި ހިތް ބަލާލަން އަނެއް ކެލެއަށް ދިޔުން އެ އަޅުގަނޑުވެސް އެންމެ އެދޭ ކަމަކީ. އިނގޭތޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ދެއްވި ވަގުތުކޮޅަށް.